రాజమండ్రి పార్లమెంటు సభ్యురాలు దగ్గుపాటి పురంధేశ్వరి పుట్టినరోజు సందర్భంగా రాజమహేంద్రవరం రూరల్ బొమ్మూరు గ్రామంలో శ్రీ వివేకానంద మహారోగి ఆరోగ్య కేంద్రంలో వేంచేసి ఉన్న శ్రీ సూర్యనారాయణ మూర్తి దేవాలయంలో బీజేపీ శ్రేణులు అర్చన చేయించారు. అనంతరం కుష్టి వ్యాధిగ్రస్తులకు వృద్ధులకు పండ్లు పంపిణీ చేశారు. ఈ సందర్భంగా రాష్ట్ర నాయి బ్రాహ్మణ కార్పొరేషన్ డైరెక్టర్ యానాబు యేసు మాట్లాడుతూ రాజమండ్రి పార్లమెంటు పరిధిలో ఉన్న 7 అసెంబ్లీలో అభివృద్ధి కార్యక్రమాలకు కేంద్రం నుంచి నిధులను సేకరించి అభివృద్ధి పదంలో ముందుకు నడుతున్నారని పేర్కొన్నారు. ఈ కార్యక్రమంలో జిల్లా బీజేపీ ఉపాధ్యక్షుడు తనుబుద్ది సూర్య భాస్కర్ రావు, జిల్లా ఈఎస్ఐ డైరెక్టర్ ఒంటెత్తు స్వామి, ఓబీసీ జిల్లా ఐటీ సెల్ కన్వీనర్ అత్తిలి పోసేశ్వరరావు, మట్టా నాగబాబు, పృథ్వీనాథ్ చౌదరి, మన్నం శ్రీనివాస్, పోతురాజు శ్రీనివాస్, మల్లివలస రాంబాబు, పెండ్యాల నాగేశ్వరరావు తదితరులు పాల్గొన్నారు.